အလုံးမဲမင်္ဂလာပါရှင်။နိုင်မဲစတိုရီချန်နယ်ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါရရှင်။လူဝဆန်ကျဲကေမရဝတ္ထုဇလံလူတွေကိုတင်ဆက်ပေးလျက်ရှိနေပါတယ်။ဒီကနေ့မှဆိုလေစာရည်သူမောင်ညိုမိုင်းတန်လင်ရေးသားထားတယ်။အာလဝကငဆူဆိုတဲ့ဇလံလေးကိုတင်ဆက်ပေးသွားကြပါတယ်။ဟုတ်ကဲ့ပါ။ဇလံလေးကိုမတင်ဆက်ခင်မှာတော့ထုံးစံတိုင်းပါပဲ။ကျမတို့ရဲ့ channel လေးကို subscribe လေးအရင်ဦးဆုံးလုပ်ပေးထားဖို့နဲ့နောက်ထပ်လည်းဇလံအသစ်တွေတင်နိုင်သိရှိစေဖို့အတွက်ဘီနာ notification bell လေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်ရှင်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။ဇလံလေးကိုတင်ဆက်လိုက်ပါပြီ။မိတ်ဆွေစားဖက်သူတို့လိုက်ပို့ပြီးလို့ကျွန်တော်ဆရာကြီးဦးစီပေါင်းဆိုသူကိုရင်းနှီးစွာတွေ့ဆုံခဲ့ရတယ်။ဆရာကြီးဦးစီပေါင်းအကြောင်းကိုမိတ်ဆွေကိုကန်သိန်းပြောပြလို့နာမည်ရင်းနှီးနေရတော့ကြားခဲ့ပြီပေါ့ဗျာ။ကိုကန်သိန်းကကျွန်တော်ရဲ့စားဖက်ပရိသတ်တူပါ။အထူးသဖြင့်ကျွန်တော်ရေးတဲ့ဂံမယဝတ္ထုတွေကိုစူးစူးဆိုက်ဆိုက်ဖတ်ပြီးတော့မိခွန်းတွေမေးလိုက်ရှိတာကိုဆရာရေးတဲ့စုံမရေးချဝတ္ထုတွေကစုံမရေးချတာတကယ်ပဲလားဆရာ။ဟုတ်ပါတယ်ကိုကန်ကျွန်တော်မှာဘုရောမင်းတရားလက်ထက်အမင်းတော်ပြန်တန်းဆိုတဲ့ပုံနဲ့မူစာအုပ်ရှိတယ်။အဲ့ဒီအမင်းပြန်တန်းစာအုပ်မှာဇောကနီဆုံးမကိုရှေးမြမမင်းများလက်ထက်ကဘလုံနီးပညာနဲ့ရေးချတယ်ဆိုတာအသေးစိတ်ဖော်ပြထားတယ်ဗျ။ဆုံးမကိုနန်းနိုင်ပညာအောက်အောင်နှိမ့်အောင်စီရင်ရတာပေါ့ဗျာ။နောက်ဆုံးပညာနှုံသွားတဲ့ဆုံးမကိုညကူချောင်းပြရဝေးနေနေတာပေါ့။အဆုံးစီရင်လို့မရဘူးလားဗျ။ဇောကနီဆုံးမစွန့်ရင်ရေးချလေတည်ခဲ့တယ်ဗျ။တင်းနေမစိတ်လို့နေမှာပေါ့ဗျာပညာနဲ့အောင်တော့စီရင်ခဲ့တာပေါ့ဆရာရေးတဲ့အပါဆရာကြီးဦးတင်မောင်ကစိန်ရွှေတွေလိမ့်ယူသွားတဲ့ကိုသိန်းဆိုင်မော်ဆရာကိုအရာကမထနိုင်အောင်ပညာနဲ့စီရင်ပြီးပညာတွေပြန်ရအောင်လုပ်တာရောတကယ်ဖြစ်ပြန်ပြလားဆရာဖြစ်ရမှာမှာကိုကန်အပါဆရာကြီးဦးတင်မောင်ရောရှိပါသေးလားဆရာသူကွယ်လွန်သွားခဲ့ပါပြီကိုကန်အပါဆရာကြီးဦးတင်မောင်ဘလောက်စွန်လဲသိချင်ရင်သူ့ရဲ့တားတပည့်တွေတာလင်မှာရှိပါသေးတယ်စုံစမ်းမေးမြန်းနိုင်ပါတယ်ဆရာကြီးရဲ့ပညာတွေဘယ်သူအမွေခံလိုက်ဆရာအခုတော့ဆရာကြီးရဲ့သားအကြီးဆရာတင်ဦးကဆရာကြီးဦးတင်မောင်ရဲ့ပညာတော်မြတ်ကိုဆက်လက်အမွေခံယူပြီးတက်ဆွမ်းသမျှကိုကူညီပေးနေတော့မှာဗျာဆရာအောက်လန်းဆရာတွေရောရင်းနေလားရင်းနေပါတယ်ကိုကန်ဘယ်လိုပညာတွေရခဲ့လဲဆရာကျွန်တော်ကအောက်လန်းဆရာတွေထံကပညာတွေကိုသင်ယူတာမဟုတ်ဘူးသူတို့ရဲ့ပညာအစီအရင်တွေဘယ်လိုတက်ထားတယ်သိကြံလို့လေ့လာတာပါကျွန်တော်ကဂံမီယာဖြစ်ရဆန်ကျဲဆိုင်ဆရာလေးဗျာအထက်လန်းရောအောက်လန်းရောခုလက်တွေရဲ့ပညာတွေရောတွေ့ဘူးကြံဘူးတာပဲကိုစာရေးလို့ရမှာကိုမေးရတာပေါ့အကောင်ဆုံးအတူယူမယူသင့်တာကိုတော့စာရေးဆရာဤပညာနဲ့ဖော်ရတာပေါ့ဗျာဆရာအဲ့လိုဖော်ကောင်းလို့တော့တို့ကစိတ်မဆိုးဘူးလားစိတ်မဆိုးဘူးဆရာတို့ရဲ့အကြောင်းရေးမှာကိုခွင့်ပြုနိုင်တဲ့ဆရာကိုမေးမြန်းရတာပေါ့တချို့အကြောင်းတွေကစာရေးကောင်းတာတွေအများကြီးရှိတယ်ဗျကိုကရေးရင်လည်းတချို့ကြတော့နာမည်တို့နေရက်တို့လွှဲပြီးတော့ရေးရတာပေါ့အများအပြည့်တော့အသက်ကြီးလို့နောင်တရအမြင်မှန်ရတဲ့ဆရာကြီးတွေပညာတွေပြောပြခွင့်ပြုတဲ့အကြောင်းအရာတွေကိုရေးတာများပါတယ်။ဆရာဘလို့ရွေချက်နဲ့ရေးတာလဲဗျာ။အထူးသဖြင့်ဂမ်ဘီယာဖြစ်ရဆန်းကျယ်တွေပေါ့ဒီပညာတွေဖြစ်ရဆန်းကျယ်အစီအရင်တွေဟာအိန္ဒိယနိုင်ငံ၊ထိုင်းနိုင်ငံ၊ကမ္ဘောဒီးယား၊အာဖရိက၊ဟိမွေနာစတဲ့နိုင်ငံတွေဒါတွေမှာယနေ့တိုင်ရောရောကြီးကြီးကိုကိုဆာဆာလောက်ကန်နေတော့မှာပဲအာဖရိကကမော်ပညာဆိုရင်အလုံးကိုကြောက်စရာကောင်းတယ်ဒီလိုကမ်ဘီယာအစီရင်ပညာတွေမြန်မာမှာလည်းရှိခဲ့ဘူးတယ်အရှင်အိဆာဂေါနာဗျာမဲဆရာတော်စသည်ပေါ့ဆုံးကဝေးတရေတစိဖြစ်ရဆန်းတွေကိုအင်္ဂလန်နိုင်ငံကပညာရှင်တွေအစုအသင်းဖွဲ့ပြီးတော့လေ့လာနေတာလက်ပေါင်းမနေဘူးဗျမြန်မာမှာပုံနဲ့တိုက်တာရှိတယ်လို့အင်္ဂလန်မှာလည်းပုံနဲ့ကတိုက်တာဖြစ်နေတာပဲပုံနဲ့ကတိုက်တာမြင်ဘူးလားကိုကန်မြင်မှုပါလေဆရာပြောပါအောင်ဘလို့မြင်လဲအိမ်ဘော်ကိုဂဲတွေကြတယ်အိမ်ထဲကိုဂဲလုံးတွေဝင်လာပြီထိမှန်ကွဲကုန်နေတဲမိုးဂဲမိုးရွာတာပေါ့ဆရာလူနေလို့မရဘူးလူတက်နေရတဲ့အဲ့လိုဖြစ်ရောလက်တဲတရားခံရှာလို့မရဘူးအနည်းဆုံး၃ရက်လောက်ဂဲမိုးတွေရွာပျက်စီးလို့ဝါတော့မှသူ့ဘာသာသူအလူလူရက်သွားတာမြင်မှုပါလေဆရာဟုတ်တာပေါ့ဗျာကျွန်တော်တန်လင်းမာရောတခြားမျိုးမာမာရောပုံနဲ့ကတိုက်တာမြင်ဖို့ကြံပူတယ်ဘယ်ရဲမှတရားခံရှာလို့မရဘူးအင်္ဂလန်မနောသူတေသနာအသင်းကြီးကဘာကြောင့်ပုံနဂါတိုက်တာလဲဆိုတာအဖြေသိချင်လို့စောင့်ကြည့်ကင်မရာတွေသိပ္ပံနည်းပညာအသံဖမ်းဆက်တွေနဲ့သူတေသနာပြုခဲ့ကြတာဒီနေ့အထိအဖြေမပေါ်ခဲ့ဘူးပြီးခဲ့တဲ့နှစ်ကရန်ကုန်တောင်မွေဘက်မှာလောင်မီးကျတယ်လို့ဖြစ်ခဲ့တယ်ဘသူမှမမိရှိဘဲအဝိပီယူတွေထဲမှာအလိုလိုမီးလောင်တာလောင်မီးကျတဲ့ကိစ္စနိုင်ငံသားမှာသူတေသနာပြုထားတာမနည်းဘူးဗျလေစီသွားရင်နှစ်ဦးမှာတဦးကအလိုလိုမီးလောင်ပြကျသွားတဲ့အိမ်ထဲမှာ TV ထိုင်ကြည့်နေတာအဖိုးဖြစ်သူဆိုဖာပေါ်မှာအလိုလိုမီးလောင်ပြချသေးသွားတယ်။ဆိုဖာလုံးဝမီးမလောင်ဘူး။မြန်မာလိုလောင်မီးကြတယ်ခေါ်တာပေါ့။သူတို့သူတွေတွေခံမှန်းပြောတာက
เลี้ยงเสียบุษย์เองเสวยมุมยาลูกมีจวนตัวหลาเร่ในงานการมาเส้นสารมียาวเส้นใจเร่แกมียาพี่เส้นใจพี่เส้นเร่มียาที่ชีเร่กล้ามีเนื้อป่วยไปจีบยามีบ่มีแกบ่มาไปยูจะไปพนันมาปาที่บ้านในเช่าดากลิ้วลุจีเอาไปประตูมาที่วัวมามีมาลาบุเอเยจีบุมาถ้าบุบยาเส้นสารีบยามาลูกว่าปุระเอาเสียมาเข่าละปานนับไปกูจะมียาเนี่ยพับไปถ้าจะเล่นทารีชากูจะมียาทู แต่สู้จนในพับไปกันหลังเลิกทาร์จารีตัวมันน่าเจ็บมือยาตัวมันแทบพูดที่เราทุ่งชาพี่เอ๋สันเจ้าหนุ่ยกูซาเปตุตีเจเจเน่ก็มาก็เช่นเช่นวิพันธ์เจเน่ท่าจังฮีอาราบะที่นี่อามาเปียกะมาต่ออยู่ไม่ใช่ที่เปียกะแม่ต่ออยู่แต่มาที่ที่ท่าเราใส่เสียกะเล่นเล่นมาไม่ได้อาราบะพยายามใจเดียวกูอุดอยู่บุจนารุเปียไม่เลี้ยงเฮียลาเฮ้ยบาร์เซียเสียอุเสียจิตอุเน่ ทวีปเสียเจเน่เสียใส่ลูกยาเมพี่เอ็นเรื่อยๆเปียประตูเรียนรู้เปียเปียบอกกูกันยาเสียที่ไหนเมกะอุ้ยเสียบ้างไหนเปียอุ้ยเสียบ้างเขาละไหนเมกะสร้างลาทีละนี่รู้ยอเปียมาเนียเลยจะนอนรู้ยังมาวะตัวผ่ารอแต่ใช้น้องอารอตัวเปียกากูเรียเสียไปอธิการตัวเสียทุกเสียมารอไหนเมจีเมเสียป้าเสียทุกมาเลยป้าเสียยังไงเปียปียาเสียเลยส่วนไหนเปีย ด้วยจะไล่จากกูกันยังจะมาไม่มาไม่ชิบุบยาด้วยปีบ้านน้องเสียงอะไรน้องนี่จะมาไปยาเสียบอย่างกูกันปีรอปล่อยตาลาเซโรอาลาวกาเซโรเซียนทูปีย์ป้อมยาวเดียเสียลูกเดียวกูเตียงเลยเป็นยังไงเสียงไหนเนี่ยเจ้าเสียบาลากูกันเสียงยอมไล่ช่องหน้าปอบยาเจ้าเยียเสียที่สุดกูเต็มใจมอเสียกูมาท่าไหนอย่างลูกแค่ไหนนะเวกูกันตัวพ่อป้าตัวไหนเนี่ยเฮาล่ะถ้าสู้ตัวเอาแล้วเสียจีนีมาเวกูกันยา เขาไหนมาเลยเสียอะคู่ชีดีละชีวาเลยแต่จิโร่โอเมเนบีอะคู่รอเมียแม่ยาบีเชื่อเกี่ยวเวเนตมาท่าวิปัตนาเอาลูกกูไปเล่าหนีรอเร่ด้วยจะไหนด่ากูกันยาเอ็งอาศัยเอาเปียวมาลูบะเสียเมียเสกเวนซามลาลูจะนอนเอ้ด้วยพิลูยามลากูกันฮูรงการอปตูมาด้วยมาคามูจะนอนเอ้เสียยี่เด็กแกมียาสาวด้วยเสียที่อุซีปังกูปีเผาตัวเลยเสียไม่เอาเสกเวนซาเร่เฮาล่ะ จนอเสียที่อุ้ยปังกูเจ้าจีเมียตัวเล็กใหญ่นอเสียกูรักเขามากเลยทุกลูกพี่กูแกได้ตัวใหญ่ตัวเป็นตัววาเลยนอเสียแค่จ้ารอจนอเองกูเปลี่ยนเลยเอาสีลาเลยเสียยี่เส้นพี่พี่พี่บ้าเส้นพี่ร้องกูกันเสียที่อุ้ยปังกันเสียในตัวเจเน่ลากีวาเลยพี่เฮาล่ะเป็นในตัวยามร้องกูกันอะคือเวลาแค่เสียจนอรู้วิธีการในตัวนี่นี่เราจำไหนเนี่ยท่านในเอเวซ่าเอเลสเวบี กูแกซีเจเน่ได้วิพีการเกี่ยวกับงานการเนี่ยทักเข้าจาวาเลยพี่อุ้ยปังสูเร่เสียที่กูดูยาบีแต่ก็อาจจะจีบีเบ้แค่ไหนเองแต่กูเซนดีวาร์ชิมาเบ้ตัวเย็นและตัวยาจ้องรีเน่ทูสเปเชียพูดเชิดทัดลุเบ้จ้องรีเปียงเปียงทูทูชินีบีเลยไม่มาเลยไม่เปียงนี่เลยเซบรีตะโกสวยทาร์เลยกางยิงแกมาพยายามเซงกะลิกาแต่ยังอยู่ชิชิลีเจ้าเซนดูจะวาร์ดจะสูชีเดแต่สาเป็นทูทาร์เล พยาเป็นอุตองลงเนี่ยแสนหนอเดินไปไกลยังต้องดอกยีกว่าดูยาชินีเลยแต่ชาบ้าอยู่ดูมาไม่ใช่บุแต่ช่วยเองด้วยลูกพยาเส้นบ่มาเจ้าเส้นอยู่เจเส้นดูเด็กหน้าตาหน้าพยาปัจจามันปุบปับอาบ้าเอาเมงกางอยู่ดูป้าเมียเสียเราอยู่ดูไม่ใช่บุเองด้วยองสวยทนาเลยไม่ใช่บุสบายของบุรีบ่มาสาวปองนับปองดูยาบีจีเดลีเดเสียเราพยาที่ยีเลยมาบ่ต้องเห็นสาวเลยดูยาเลย อ่ะป้าประตูร้องเหี้ยมองแกได้มาป้าแกได้ล่ะลาลีเอเดบาร์เลยเฮาล่ะล่ะทันจ้ากูมองแกเหี้ยเขมียะอ่ะป้าเปียเอเดร้องมองแกเหี้ยใช่เสียมองอยู่ไม่ตั้งเลยมาเฮ้ยมองอยู่ไม่เฮาบาร์เลยอ่ะป้าจะนอนว่าไปเขมียะอีอีใช่เสียแกมียาพี่เอ็นเจวิทูรีมองแกได้เวลูปีเพลอจะโดนเมียเมียเผาผู้เด็กกูเหี้ยเฮาหูสาวปองบ่มา เพลสาสาวชิดดีเลยปารีนั่นไม่ก็นี่ว่าเอาเอ๋ช่วยกันเนี่ยไม่ยากค่ะมือต่อยันดีเส้นสีเดียร์แล้วเนี่ยวัตถุนั่นไม่ปิดละลายปอใส่เสียเอ๋คุณลูกใช่มาดูยาละวันตาเลยกูเฮาเก็บมาปะป้าคุณลูกจำใจมามาดูยาลูเลยวันตาวันเดียปะที่ลูกปอใส่เสียเอ๋แต่จีลาโรจะมาอีกยูใส่ยาละปอตีเล็ดตีเบียวบาบีกูเอ๋ป้าลูกตีเบียวยาละร้องอภัยเฮาเด้จำไม่ได้เนี่ยไม่กูไม่กู ตีเบียวเรนี่มีมือชีเดใส่เสียตาตาไม่รู้หน่อยใส่อีลูตีเบียวละซาเจน่าซาบิโลเจเนสวาตีเบียวละลูเจนากูอาบาริยาลูบิโลตีเบียวละเตียรังกูวันตาละอันยาชีเบ
Jom mata demi tami yang masih bu, suami masih bu, ayah bayar le meluhkan ayah bu. Toto baca angti jual lagi solo. Aku baca jom ati hari canggu. Nenek nenek ti lalu, terenak kong tumbuh ye yata sese ti lalu. Kudu ne aku tugu, pipi pimpin kueca ti nebi. Tambah cai ye yata, wibatna jenjang ye yata ti nebi. Ti lalu pipin bi jenjang pamian ni de. Kudu sini jenuh ni de. Anak saya terukah anak ramai ni de. Buang aku, memang jen. Tunggu tapi, dia lalu kuni dia tiba bi lalu jual apa saiznya. Amau pido ramai apa ye? Menglasi ni sekar, jamu si ni sekar gua jaya ramai apa? Taru kawal apa? Taru bagaimana? Saiznya ye sangat jauh. Hari mau kandengah, macam mana pion ini nak gua? Saat dulu jual apa? Wibang kai bo, tanah saiznya yau lari jual sekar yo. Kau kandeng pion lalu apa gua? Memang buih me, seni ni apa? Kau kandeng pion ini memang ni no. พากันเราเล่าไปก็การแต่งงานตัวใหญ่ปากก็มีสองทูบีเปล่าไหลปากเลยอ่ะป่ะไอเดียวเนี่ยมาด้วยเวนี่อาจารย์ใช่สิอาคุโร่แกมียาเรียนนี่ลูกดีหรือเปล่าแกเปล่าเปล่าฉะนั้นอ่ะป่ะเนี่ยสับปีติจันนาลิชิลูกว่าเอ๊ะมีเสียงเสียงเปล่าเนี่ยสันเดียสุราเข้าไหลภาษีอุปยาเราจ้าบีโตบีเซโร่จีกาเซโร่ปีบริตาลาเซอาลาวกาเซโร่ตุนามิวบ่ส่วนอะไรชีเร่ไม่ส่วนอะไรชีเร่ ไปรู้จังมาเลยป่ะเสียเอเป็นยังแต่มาเรียดด้วยจังอาเก้ามาเก้าบ่มามุดีเลยสิเป้าแค่ไหนจะไปเสียเชียงจีมูมาเลยมุดีเลยกูเสียเสียอยู่ปีเดียวก็มีบุลาจะไปดูท้องมันอยู่แล้วมีบุบาร์เลยป่ะส่วนละส่วนมาเลยจะใจน้องคงไม่ชอบมาไปกันยังไปดูสิยังไม่ไปรู้แต่เสียพ่อหน้าสิว่าจะน้องรู้กูแต่หน้ามาเรียเสียว่าตัวเจ้าส่วนอะไรจะไปบุลาด้วยเราไม่ไปบุบาร์ไปรู้เปล่าลูกจะบุบาร์ไปชีเลยป่ะ จ้าบุราเปล่าของสายเสียโหหันดาวฤกษ์ชีเชมาเนเมจิลูซูดมยาจีเชมเพียงเต๋มังสุดูชีเกบุเรเร่ตัวจ้าแหลมปีเร่ตั้งแต่จีรวยเร่เร่คุชีดีละเต๋ตัวบีกันยาเต๋ราจาวีคุชีนีราตัวยังตั้งเงี้ยเจนต้องเลือกเวจันชีเรียบยาตัวประตูปียาเซทูปีราเล่กเวจโนเชมเพียงเต๋มังเอซาดีมิโกตัวยังมีมียาลีลาโรตัวเอเซียพงศิกาเอเซเอเซียนจอเร่เร่ จะในพงศ์จีจังตาเต๋มองเหยื่ออุกังปอมาแสงแข็งเอ็งกูส่งเนี่ยแสงทูปีไหลจ้าเลยเสียบ่าวปีเดชเชิงอาซาลูเสียส่วนตัวไหลจ้าน้าสงทุกคนไม่ชอบปีเดชลูกเชียบีลูกไม่เชียบไปอ๋อลูกไม่กันในเดียบชีเดียบกันในไม่มาชอบเนี่ยเดียบไม่อยากเล่าจอกเอาลูเชียบีเดชเต๋มองเหยื่อลูนั่นไม่ปีไหลจ้าโหเชียเจ้ามาเพ่งเพ่งจงอยากไปอ่ะแต่ก็อยากเชียร์ละไม่เชียบุกันยาไม่เชียบบอมเปล่าเอาเสียพงศ์จีเลยน้องจ้าอย่ารับบ่ ตัวเสียสังไลเดตไปอะคุยาจะเวนลูจูที่พี่ปีต้องจานเดบีตัวมาจ้าเวนชินเดบีจ้าจังจะไปกูขอบีพี่ยาเต้เสียพี่บุลูจ้าเต้มองกันระหว่างเล่นแคมบูที่เสียพี่ยันตัวเตี้ยมาลีเสียโลกาเล่เล่ช่องไลเดเอริเชงอาซาบีโร่พงศิเล่เอซีเล่พวยเร่ส่งพี่ไลเดเชียงพี่ยันเต้มองกูเล่ตัวยันเลี้ยงกูมาเจนเดเต้มองเอเจ้าพานอุกาเอเยอหมูได้เจ้าจงดุเน่จ้วยพี่โร่กงนี่เอเทเทเป็นไลเชนเดเทมาพิชชาตับจะไลจ้าเตี้ยวบี้า เขาจะบอกทำอยู่อ่ะสิ่งพิเศษอย่างเปลี่ยนแปลงมาห้องเองจะเป็นยังไงทำอยู่อ่ะบ้างจะพูดเลยเปลี่ยนแปลงอะไรไหนมาล่ะป้าวิธีเยี่ยบุล่ะเอ๊ะเขาเก่งขึ้นยังอีชีบ้าอ่ะบ้าขึ้นอยู่อะไรกว่าโหร้องก็รอที่จะมาดูมาเปลี่ยนมาเปล่าบุกเวที่จะลุกลาเลยลุเลมันเนบุจะชัวร์นี้เป็นยังตีชนะจะชัวร์กูไรสิทุจนะถ้าจะที่เป็นยังไรส่งไปแต่ละคนที่จะงาสาลูเป็นไปตาเจ้ามาไอหมอจะเอาไว้มาแคมบูมองทบจะได้ไป อากูอ่ะป้าเมียแม่ยาบีอากงเนี่ยสู้กูลูเรตีชีน้าเลยเสียใจบีไม่อยากที่ลูกแกมียาพี่เอ็นเจริญยีรออ่ะตีที่ยาเลยเมียตัวใจยาเอาชีบอใส่เสียเอ๋ที่ลูกว่าง้าอยู่ไอ้เก่าน้องเอาแอนเป็นยาเลยกูลีลาไรซะซีบูเต็งใจเกเรกว่าเต็งใจเก่ามาตียาจ้ากูยาตะเก่าเอาชาวตัวบีอารู้สิ่งนี้แล้วเข้าใจงั้นเสียรีกาเลยส่งลูกบอชอบยังเสียใจกูเต็งใจเสียมอ ยกผู้สูงมองเสียดอกเด็ดจีปัจจุบันเสียใจแล้วมีสิ่งกูตะกังสาเรส่งนี่ลาไปกว่าทุ่มยังเงี้ยรองก้าสมมติจีรีไอตัวตัวทำมายาตมียาปีนยาอยู่ตัวพี่ลาไปกูน่าท้อปีเสียเสียจีรีลูเบสิไลชาปีงานรู้เสียกูเต็งใจเสียมองสวยเต็งใจกูมีมีอุทาเรอสิ่งที่มีบังกูตัวเสียเจนลงในใจปีท่าจังอะคุชเชนท่าไอ้ลูกไม่เป็นไร ลูเต๋มียาวทาร์เรมีบองอากวยมีจีรีสักจะปีงาลุยาข้างบนติดตาพยาจีตพี่จ้าบอลาลากว่างาสูเจ้าล้อลู
ที่ดีช่วยย่อยเสียไปเลยเต็งเวนตะเบกเวอินกันทับไปดูตรงนี้ละพาพี่เลยกว่าเขาในงานในเสบียงพาลียามยันอาจจะพูดอย่างนี้เลยเอเซนดีมาเอาตัวจีไทยนี่ละเฮ้พยาพยาพี่ยองจะติงทับบอกว่ามีมาพ่อไหนไปตีเลยไม่มาเลยยันเราในลองพิวบีงานรู้เสียจะไปเอาจีนี่ละสนุนนายอ่ะปุ๊บเอเอ็นนายอ่ะนั่นนี่จะไปให้กามะงานขอร่าจ้าละเอเซนดีมาก็เขาหนีไปเลย นี่ง่าไม่ไปคอยนาเกียร์ไม่ในไหนในซาจะนางง่าช่วยไหมง่าใครหนาเนี่ยเราอยากไหมน้าเลยล่ะเขาเนี่ยพี่ยอยเฮ้ชอบในซาบุอเมตาเฮ้ใช่ไหมคือจะเช่เขามองกูอยู่บีรอบยามเผาเอเสียมองเห็นอเมริกาส่งมาเอเซนเดลูดีกองเตยมาก็แต่ตาเขามองกูแรงกันบีเขาเนี่ยกูเป็นแรงฉลาดจังอเมริกาเฮ้ก็นี่มีกลัวหรืออ่อนนี่นะ แต่สังกว่าถ้าเต็งใจก็นี่ไม่เล่นมาพูดตัวมีจีรีเปลี่ยนพูดเปล่าเจ้าก็งั้นยายยังตีเรามาไปยังมีผู้สั่งเสียมองก็เจนเอาในช่วยอ๋องานเลยปาลาเลยเสียต้องกอบยานเองเขาบอกมีจีรีพูดเราไปรู้จักกูลองสอนจุยเจ้าช่วยในสู้ช่วยนี่ได้ไหมที่เลิกกับเส้นดีแต่ยังมากกว่าสาช่วยไปจะไปมุ้ยหลาร่าเลยงานรู้เต็งใจที่กามาไม่ใกล้ตีเรื่องเส้นดี ชินเนตีเรเซนดีมือจูบีเตเรเซนดีมีมือพ่อไหนไปตีเรเซนดีรู้แต่จ้ากันเราตีเรเซนดีเผาส่งเงี้ยเสบียงแสนตัวชีเตทำไมเอ็งจีตันนะคะสาหริกูพออยู่สู้จ้องยาเอกว่าจิโรเน่งานในปีรองานในปีหน้าส่งมีกว่าจะสีคอนายมีกว่าแต่ยี่คอนายมีกว่าในเซนดีคอนายมีเผาด้วยในอัจจัตเจ็บมีกว่าปีอาเซย์สุราแต่ไงเนี่ยเสมากว่าตู้ต่อปีอาเซย์ก็เจ็บเป็นสัญญาเราไปให้ เจ้าจ้าตามยาไม่มาชินีนะจ้าเราไม่มารู้จริงจ้าละกว่าเสียใจอุ้ยสีบางอ่ะเสพยาเลยปียาเซ่สีเงี้ยไปยังงับเป็นสัญญาเลยยันหน้าเป็นปียาเซ่ไหมปียาเซ่เลยไหมปียาแปะไหมสองนี่ละเว้ยไม่มาเลยลาละเว้ยตัวรู้จริงเนี่ยเจ้าจ้าด้วยสีเงี้ยเจ้าหน้าเต้นแต่เดี๋ยวเราปียาละปอเสพยาเราเอาละกันเราละงูกูพุ่ยนี่ละเว้ยน่าจะงับปียาไหมประตูมาเราไม่ปิดหรอกกว่างูย้ายตาเนี่ยปลาลูกมาเล่าด่าเราเอาไปอ่ะรู้จริงเดียวกู แปมพูนปียามันเสียงเปลี่ยนไปเลยเด้ลูจิอาตัวใจเด็กกำลังเลี้ยงงานเสียงเปลี่ยนไปเด้แปลงสังเปลี่ยนไปเด้ย่าเลยยาวๆกำลังเอ้ยลูจิเน่คุยอยู่เปลี่ยนไปยอสอนอะไรจีลาไปยาแต่สอนอะไรมาก้ามือกว่าพับพี่หลงยาไปยาฮูลูจิเน่คุยอะไรพี่ละงัดดูมาพี่เน่รู้กว่าฮ่าพี่มาพี่อะไรไปยาก็อย่าเป็นยานี่กูแค่ยาลาไปกูเอ้ยดูกว่าแล้วมาพี่พูดละมาเล่าตัววะกว่า ยาเลี้ยงหน้าดูมากกว่าเชื่อชาดูบ้าเอริกาซาบีปียาเนี่ยเป็นแต่ประตูมาเสียงมาปีรอบุซ้ายเสียมองแกงเต็งหนุ่ยมาจามาลาในยังต้องยันนี่มาลาลูกขมยาน้องนี่มามางารู้เลิกเคเรมาก้ามือเรื่องจังพี่พี่แม่งารู้ช่องหลุดปียาเลยปียาเป็นไงด้วยเลยพี่พี่แม่คู่พี่เจนากะอาเลวกาเซโทโลเซมาเทนายแม่จูเน่เรื่องจังพี่พี่แม่กว่างารู้เอาแล้วปียาเตะชูมาวิ่งวิญญาเลยเสียงหนุ่ยมีอะไรสิเลยใช่เสีย แบบย้อนกลับมาแบบย้อนรอบกว่าข้าจะงานเลยที่ลุงยูเล่าแค่บุรุษงานเลยมาก้ามือเลยงานลุงลุงเรียมยาจีกว่าประตูตีตีงตีไม้ปี๋เราซาจาราเบ้แต่นี่งานสิโอลุยเดียวยาวลาเลยกว่าอาตาผิวผิวโตโตขยันลุยเอกว่าปากกิซาชิลุเล่ไม่ในเมกาโยจะนอนในเมมาสูรุขวารีเสียจีอากูปากกิซาชิลุเล่งานปียาจีไม่ปีรอบปียาจีไม่รู้จะมาบุเสียจี ถ้าสูบลูกพิษเซนลูโรจะนอนอาลาวากาสีทูเจนเซียจีอาลาวากาหมอสีสุราใส่มาใช้ไหนเนี่ยไม่ดูลุงเงยมาทูเต็มอาลาวากาหมอสีดูปอริตาระหมอสีรู้สุราใส่มาใช้ไหนเป็นนามยาเลยจะนอนใส่ใช้ไหนมาเลยเสียทีงาลูกมาปีไหนบ่ทีมามังสูสุเรลุยกาเป็นสายพวงปีงูเสกุจะแทงอาชีมาชาเลยงูจะทำมาเสียทีกูยีปีบ้า มุดเท้าสุระลงเกเรอันนี้เช่าใส่เราตรงก้าวเอ็งนี่เช่าไว้ลุยยาเลยงวยกว่างาทุ่มมาปีไหนบุอันนี้มียาเลยกว่าลุยยาก้าน่าจะงวยสักกูจะแทะชาเลยอาลูกต้องนอนใจปัสยาจีจะนอนสยาจีให้จีสุก็ไม่เบาสยาจีลุยเอ็งใจเตะเฉยแรงกว่าจะนอนจีว่าไม่สยาจีงวยบอกว่างวยต้องนอนสุระจะก้าวไว้ลุยยาเลยงวยงานยังจะมาล้อว่าในจะมาหมู่จ้าในปีกว่าไม่ใช่ก็ไม่ไหนนะมังสุ ในมาเลเซียที่ใส่ชาโยจีบาร์เลยจานเองงานย่านไหนเคเรงวยลุงมีเงินกูแม่ปีมังสู้สุดเลยลุยเอโกอาลาวากาหมอเสียงเปลี่ยนไปเลยอาลาวากาหมอตัวหน้าก็อดรอเล่เวนเชิงปีอะไรใส่เสียแม่ท่านอ๋อหมอมีมือชีเดอ
Mosuritiwega, Binya asayene, Pupinago, Molo Corre, Dani, Song Binya, Bayoga Binyane, Sine Binyago Cora. Mosure, Sagan out of Mugaro. She the Minaboma. And ye debi bouted a bengole, Mo, Movino Corre. A bell among the new Molo Corre. B. Just saying to a day, Yagule, Molo Cotare. Maldi Sura, she did a quay. Yada tine, she would have my yet don't yet sign to a day. Get beam you way, the two mooty, moon not to look corre. Naru sunga we be yade by Sia Limaro, Mori in yadi we qua. Mordwini, Bori dara mordwini, Alawaga mordwini, Tia nara mordwini, and Mumu bogwa. A good, na mounso go Alawaga mordwino ma. Mounso, Kimyasiati, Manepia yaga, the ningery san egua. Hoke, Nami o see be yamaga. Deningri Laza, Deningri Lapi, Deningri, Lagui Yatuina, Laza Yakasabi, a see yame, yes on our time, no? Okay, Vasiati, Menevia Long and Same, me, Alawaga, Simo, do not do mamma disine. Okay, my see be la lisham of your name, says Vasiati, Tons and I Boga, Diniama, Alawaga Moduna, Desiane de Samadu Gua, Maruniga, Ma de Rabu. Then you jello, I see yena. Nasogo, Lumumi and I. She really wish she did tango cordori. She lega, leventi nette yilema. Lila is in solite. Kind kind song yarabo. Lila is in boma. Why yet can lotari? Lila is in can boma. See than that don't say tatago. Pambu than thanete. A pong baby or dinari. Bido, darlan than that. A meow same yaw. Julette, chiti, long a sonari go. Dice a can boma de. Darling, I'll sit bogwa, then I got a tuba. Let take two, teaching a tuba. And I read a song can't be waiting yare. Cobb around, Emma. Hardly be serete. Tay, I may be serega. Oh, Nabio wait to pray. Mom, you moany. Namus on ye uga. Nabio wrong yet at all. Grandson got the ya. And I read, Cobb around it tabby. Allawa got Nabalugo. She's u demyo yare gua. Dig out, ain't it too? Grind out. And we and Henry, though be. Naso, she de, lead and wish him a gumpo tank can be, man and you yara qua. Naso, she de gumpo be, don't say corner old man yara he. Say so, man and all. Nene jub yara he qua. Me no kit sassy sayay dwee, sayay in lumam hobu he. Natal. Yaka, yaka. Aha. Titi, yako. Yaza, dain dandy. Gimota, san dandy. Dana man and all yumab yara woo qua. She will limit them woo. Ding gongo, don't say corner old mabby. Ta, yato. Gays are repeat all. Nasu, I say moa gonyago, she ain't July day. Pasakali, Alawaga, Nablume, some sharp baby will look holly. Laya put yore, shock, not your tisa. Denaro and go you doyara bo. Tilone, now the ningan we love you need, don't you, Nima, a singing piano yare. Titicaro, she in that, do ye kazama. Big at the lube. Gampo, man, don't say corner osha. Alawaga go pink cordry, being gulesa. The car, the niggery, lagway don't not be a see. Titicaro, she in that do no yoma time be. Manda so a yare, baby de wuga. Now the car, the nila lasa a pee don't in it. Lagway don't any ma be a see yare qua. The nila sa. Labby name you yaw dog, a yellow ye de mam hot dog, then tango ma see yara he. The nila sane, labby ni taro. Maso ye besane any. A me ma lead I say to be. Sosoga die. Saboy or sibling or dem yako. Labby ni yodo. Naso ye, Kazoni and ye Saint Toby. Jim yako at Mantan so. Labway de Nila Samaro. Did I single? Naso ye. Do not a mean sobby. Saboy de, Nablu yogo copio. Mantan don't say kuna old soak sipao. Bidane, Saboyga, Sasiari go, sir. Red on Maluku qua, say she yara he. Ale be man up of wa. Now te. Inga la zambi lagway yodo. Then sang on Hodavu. Nia biao. A cool yoga, nesting she did dip in shima. Lead I say piazza, way to Safari demia ayare. Simboma, darling, limia, the net let take cheating, a song diari no, being madane so. Now so sing caro. Sandy san, Sandy labi nigue. Eddie cards are in the goody piama, lead I to be a taka di see yare. Bibi, dan also a seme. Alawaga nebelugo, bin pay dream we. A sing some shampoo anna a bibi. Bidane, lead I say, Boma, Dentare, Dalan, the net, she take, chitin, jo, the car. Bailan, eh, de, Sarago, a gong, there you be, Michu Biare. Pia down, shoe, aragua. Janaga, a see ye, Nancy, don't they jada?
Eri, nasi dekau. Ananda loga tane, dalau de tangguh tesis, sasawa mijure, bisi biarle teka. Ngaso, kemian siati, mesu tangsan, belu su tangya malis siati. Tasu laiso, alawaka nablu mimya kemian. Jangan mudi sahwe siye sone, alawaka emo tuan bi babi. Jadi masawi sahshau tuan muba, emo biasi ku tak bi jema sawi, alawaka nablu mingu jangan pinko balin, amian cuyau sahshau tuan muba. Ngaso, kemian siati. Hori mau jaga sih ko, mana ma, nama tatau, nama nama tatau, jadi ni cerita. Ho, nyanyi nama tatau, tau ye pasal kalau pion, alamaga nablu me, kunyi mai ma walu. Ho, si tau lo kau ni ni, mei kena gurem ma, sena mau we me, mei suanu jabi. Tegilas jaga sih, siapa mabie mana, piadia tengah mabie mana, piye mai, ngakelu mei bujala. Ho ho, nauso, si nama tatau tau pion, ayo. แต่เขาอย่างอีอะไรกันเนี่ยอาลวะก้าเฮลูออบีอาบอกกูเข้าไล่มิ้งเข้าลูจงดูดาวเงาลับจอฮักฮักเกี่ยวกับมั้งจีนายเงี้ยไม่เล่าเนี่ยอาโน่เนี่ยไม่มาตารีก็มาสอกันเนี่ยสอกันเองไม่บอกว่าจะไปนั่นเลยล่ะนั่นเลยว่าเสียจีเจ้าซีบลี่อยู่ปีเปียโนเจสุจีลาว่าเสียจีเสียจีเอเจสุก็จะนอนไม่บ้าบูที่เขาเงาอู้จริงจริงชักรอเลยงั้นสูบยาอาลวะก้างั้นสูงั้นเจสุก็เสร็จแล้วฮักฮัก เงาเจสุเสด็จงาจะก้าหน้าท้าเขาเก็บมาเสียจีอาลวะก้ามอตุนสีต้องเสียจะตาคงบีน้องนี่มางาสูงาสีกูวันตาอายะจีลายกว่าเสียจีเสียจีเฮ้งาสูบับเชลโร่เอาไม่เสียจีอาเอาไม่ยาวันตาไรจ้าเสียจีอาที่กังอัตโตกูวันตาอายะอุ้มยูนี่ละเปลือกอังนารงงาสูยาเปียวว่าเอานาสูมอสีนั่นมาตาตาบีจะน้องเอี่ยวตัวเลยเสียจีแต่กังเล่ามาเฮ้กังท่าของหลุดเปียวแต่จาราบยาจะน้องแล่นูบีเอียเป็นแรงงานนี่จะห้าลูกอบีท่าของไรจ้า เขาหนูพับเช็ดตัวเราจะนอนจะนี่มู้เป่ากูเผาไปมีจีบกูดูเท่าเลียดาจ้าตัวรับยาไม่อยากเล่นไปเอาไปเหรอเฮ้ล่ะเอาไปเสียจีเอ็งอย่าไปมีที่แกเอามิงกระสุยดีมาจ้ามือชีวะมาเข้าเนี่ยไปลุเลยเสียจีเสียมยามาสู้ลุเสียมยาเลยล่ะเฮ้เดอันนี้ยังได้จอมมาขอตัวตัวเอาเอ็งจีไปสู้ประสานด้วยในกระดอบีวันตาจีสอบเปลี่ยนตัวเลย ตัวจีบีงานเชียงลีลาตะกว่าป้าจ้าเลยกว่าเงาสูงยัดเลยจ้าอย่าร้ายดีกว่าเชียงเชิดเลยฮู้รู้ว่าตัวนายเจเน่กางดูเนี่ยพี่จ้ากูจะมีเนี่ยลูกกับพี่บอกอย่าตัวเท่าดูเนี่ยวันใหญ่จ้าเลยไอ้ใครเนี่ยตะเลยกว่าป้ามาพี่มาเล่าพูดเลยเท่าดูเนี่ยใหญ่โอเคไปเนี่ยวันทุระมาเกวี้ยมาพี่เว้ยไอ้ใจใครเนี่ยไม่เนาะใช่เด็กพวกกันอ๋อไม่อยากพากันมาเกวี้ยนั่นเลยตีเส้นกว่าใช่สอเส้นกว่าจ้าอาลังวะกันเลย ที่ลูกอบีเขาไรจ้าเขายังแกนทุกอย่างไรจ้าหูกลางเลยกล้วยเบี้ยงั้นสู้มีเบี้ยมอบยันใจอ๋อตัวใหญ่เด็กเขาเนี่ยกูไก่เป่าจ้าง่ายเอาเสร็จแล้วจูเป็กกล้วยเบี้ยตัวแต่งเย็นเนี่ยเบี้ยอ๋อไอ้เชิงอาซาบีงั้นสู้พากลางเลยตีจ้าเขาเนี่ยประตูเนี่ยแบบพี่ๆยังพี่เด็กอาซาอารอนาคันเนี่ยเบี้ยอาลาวก้าหรืออ๋อของเบี้ยกองเบี้ยชาละงั้นสู้เนี่ยประตูมายังแบบพี่ๆจ้ารับบุทรัพย์ยี่ร่ามีอาเมียลูงั้นสู้ว่านี่อาใจด
Kata di kongasu tugu tu tik tenji ni re kwa. Amanga, alawaka motuin talo, alawaka beluga korai, jongwarai, wain swabya ni da, tu ye gubo ma sao xiao ni da. Di kong ati di yam shibu, nga jub jo gede zikari ubi ka piu lare. Sepwe shi yam pite, wub jade, mingla zang shilu, di kong yong lai betana pibi, mingla zang gu lare. Di ye tane zikam ya, yam pite yai de, sepain dwi, sepain yai chori. Nuali rui lai, nuali gu yai de. Asa gana uronga, ตู้จะว่าหลงลูกเชียร์ละอะคือตู้หลงลูกตู้เธอแต่งลูกเชียร์เพื่อเพื่อเนี่ยนารีเพื่อจ้าที่ก้าวแต่จีอาพันปีเที่ยวเข็ดเลยอะพันแค่ไหนแต่จีอยู่ยามเล่าผู้ขับยองเปลวเมย์เที่ยวเข็ดแค่ไหนเที่ยวสุดละลุงโซลุยังการีกูน้องเพื่อบุตรตาเนี่ยเล่าถ่ายไปสิอะเป่าเทชินะช่างเทเต้ยสุยจะเป่าจ่อแค่ถ่ายอะเป่าวันนี้อะเข้าถูกตาตาพยาบาลไงต้องแค่ถ่ายแค่มาแค่ไม่น้องชาถ่ายละงั้นสู้เที่ยวเข็ดถ่ายยามไปยาวดอกเชียร์ยังไง ที่ยังรู้แบบก็จะเอียนเลยไหมไม่จะเอียนเนาะแค่สกูบุ๋มเองมูลินสิยามะมูลินเล่าเช้าแค่ในวันจีอ๋อง่ะซูมาชีรับบุ๋มเที่ยวต้องบุ๋มเนบีเขาไปที่กองอาลาวากาแกนีรันติชาตัวบีตัวประตูสีมาดีลูกน้องเชี่ยเจ็บปากเจ้าเดชเสียทุกข์กันเลยเสียงกูสงสารใจงาลูกปีร้าลูกมาสู้ส่วนใหญ่จ้าบุ๋มงาเอาแล้วเสียไปห้องงาคุสยามันอ่ะติดใจงาสีมาอาจารย์ยันตั้งใจเอร่าจีกองพี่ว่าเลยที่ที่ข้าตั้งใจงาบุ๋มลาขอจ้าลูกตัวอับเจ้าอยู่เสียจี
Tuh nai nai si siang bi ba. Alam wa ka nai nai si. Tuh maam si bu. Lo lu ya la. Kimya lu. Tuh le ya pami ya yin. Jau gu la ko. Tuh jau le ne ti ma. Jau ti suan piang lo lu ya ma. Hau de li gua. Ti ka u ka mo. Xin bai bo. Jau gong bo ne. Ti le bang bo ma. Nga alam wa ka. Mo si sa tu tuin ki ra. Tuh gu le ya mi ma. Nga nga su ye ka ngu o si. Chau si bang bi. Tuin ta re mo bian to ya ma. Tuh da bo bao do re. Le ya pami ya ni. La ko ba me re. Bé phán lưu yàm mà lì, nàng phùy lì chú đọng, bếp bếp trọt tòa ra. Ngà sư hòa lì lùng là lì quà, mấy ngập dù lì rì gù nàng chân là lì. Tư gù bèm bà chà yên bà nàng chạy tì. Xuyên miu nhì gù rì gà thâu trà nè, lù sư lì yên xong tòa yò. Tà nì lì xì mì yà tàu ưu ịm bò, lì mì xì đông tà bì. Mà tò mà tì yà lực phù chàng xì bà yò, mấy ngà lì gà ổ rò ấy Truya lu yai na bi, bi yo, di gang yai suan tini ro, do yong kaisa, miu gan toa ma tain za wu gua. Tain le di gang pami wu ma lue wu li. Di gang, shua sen le yai pi, a suan piang ni ya ka ta sen, mei ma kaisa gu seng wun sa bi, li yin ay mo tayo. A ku ro, ta mi biu shi de inga, di gang yan zao lu, ten zang gong ma mi de chu yin, lu di gang tu lan ne, dan su wa gu sang ta za re. Bi yai su re gang gu, dan su wa ne tu me re, pa chu ka, lan shi lan du ma, Mình nhìn thầm mình xa gù, bà bà lâu bì rò ở tên sông thà chà rì rì. Tần nì, tì gào, lì xì mì áng gù huyền áo quà, ở tên yì rì gào yì quà. Hè, bà tù lè quà. Tì gào, à khá mò ngà nì mạng phì rà. Tì mà, anh xì nhọc chà gà, mình nhìn thầm mình xa chì thà rì, lèn đù nè phà lạy tà, tì xa quà. À lò vò kà xù yì bà xà gà, á gà nì ổ tàn chà lạy yà tà lù. Chè mì mò, lèn đù bèn Trả này anh xin lên mẹ, bí quả thông chí lại đó. Tuy số này để làn trùi gù ăn phụy mẹ lại giá đi. À là vật cả, tu lại gù, làn xa tỏa ra ăn ổn nịt đấy. Nó, tu sông ra nọ, tu gù biết đến làn trùi mà. Mà ta này mỹ nịt thầm mây xa gù, bán bóa thật bì, biến mạng tì bì. Tu thị thả nịt đó đi. À là vật cả ngờ xu gà, phê hoài nửa vương mùi đấy. Này nét lưu xì gà, nguy lưu trên tâm nhạc trong này. Ở yáng về kịch xa xí, gắng bông lạp chất đi. Bà sẽ gặp rồi, mà xin lùa lùa khăn áo đấy. Chị chị bị mở bế yên, thu dị dành này ạ. Thì yếc gà, số bì tì để lùa mai trùi lấy. À là vật gà ngờ số số yên. Sao ưu xa bà chú yà đẹp bà yào gọn chá đấy. Số ra gà, mấy mẹ tao rì gửi nàng chân áo ấy. Thì chị ạ rộp rồi đấy, trị tích hà số, nà lông phiêu tên này biết tay nhà má đấy. Lưu tên này yào tông nhạc, tư gù lông truy phán lùa mẹ nhà bù. Tư yếc bà sẽ gà, à là vật gà lù chênh hoa bì không lại yên. Anh khá mù yong đi ra cô. Chào gong cha bá yo, nào sao, ngá mà tao anh xin lá đấy. Ngá, à lô bà ca ngá sơ gù lấy xa yá rô đấy. Thì gong bê ni yá ni mà, bà tú mà mà tì bú quá, tư ế ế mà lê bia mẹ ế bú. Ngá sú yá mì gù lê tà chí à khó chên bì. Thôi nháy, xế tà chí, kê mẹ tao bíu lại, châu yó châu rù yó tà rù yó. Tí khả nà mẹ bì, tí tí khá sơ, hó rì tà nà nè ạ tì, tà bì mẹ lù bíu lại. Trong mẹ mẹ lì Châu đủ ý mà khi nhà ta cháu biết tình áp chứ gì à, xích xinh như gì em xíu. Bảo lại, à là vật gà xí về thủ thủ, bông nà gà xí về thủ thủ. Châu nà lông bù nè đuổi nọ, xí gà bác phía tòa mấy lụp cho lại, chá là, hậu hậu. Bà lụ ở tấn mà chá rệt, ảo lãn xí à sâu gà mẹ. Anh hữu gù bông nhọc, xí bảo bí lên mà tì vụ quá, tì yên đó là, xí à sâu bà xuyên bìa mẹ hì. Ngà lô bì mẹ mà tì chá bù, ngà sư hòa lì trả rô tích xa xí đế quá, bà tư mà phùi mẹ bìa bù hì. Bè bìa mẹ lê, ngà tì lụ à là vật gà mò rụ Bông nè gà mò rù, tùy nè, xì yên thú bì nè mạng tì yên. Tì yào, ngùi bông bì, xùy bì bì yò là chà mạ quà. Tì gàng lên nè tì hì, tù bè xoan xì bì bù chà chè nà gù. Tà chào, ngà xì yên bì nè xù ràng gù mập yò bè, nò lò nì rà quà, đò tì rè xù yà mạ bè. Ngà, à là vò gà mò, xì yên tùy bì nè mạng tì rà mạ yên, tì yào xoan bì tăng chàng gò yên. Ngà yên ưu xông, tà chì nè lông Nào sao, đi gặp bố khổ này để tế của ngài yếu tỏa đấy. À lù, đi gặp ngài lên miền yếu lãng bí đó, thả bí mà lùn lâu yếu quá. Ngài sư, thái giám. Sia thì, bà kết xa xí lù lạ ghê ra lấy hình. Mấy yên lâu yếu tùy gặp. Gáu nạt khu mạm xí vụ ngài sư. Mấy yếu ngài chú bió kê đi, cô xây cụ náy yếu lạ mì đó, náy mà lấy lù bió ra mẹ mẹ. Ngài sư, mấy yếu ngài, à lò vạc mò tuyên xí yên khét rèm ngạ Lưu mai lâu bì đò mà sò khá nè, kè lì rì gò mà yài nè, hì rà nà tông mà sò khá nè, xì à gù à mà khá nè lù ngà bèo kè rè lì. À khu chà nò xì à dì gò à khá lù lạp yà. Mì lâu nì rì mà yài mù rì gà, ngà ù sò gà à khá nà nè trù trù bè quà. Mì ngà sà khá nè kì tì gù lông à nà mà thà mù,
Malay nabu. Ayo jenah balau biaya malay. Mejang yuah suruh me. Jenah sasa gaga biar lu yara ba. Mej jatuh. Bahu jaya malo. Sejak dulu tangga ni ye. Mele ti me, ngale doka ya me. Meyo nga, si bian pipi me. Pia, baju ni siapa si? Meja kuba ma wini le, ala waka mau ngap jantai me, ngasih malatai. Ngaga, luai teka, si lo sedoku tauyu bi, tugu ngasih tu kanai te, lage, jom malanai bu, ba, meja ngaku, jo, di ala waka mau suanjang, di demya luga, jago jauyu yudi ni jala pia, jo siapa jiu tai tai dene, kerot hari lipia, jago suanjang malu ne, lama malu nai bu, luai malu ni bang suya, lage, malabu pia. Alawakari hee. Digao ngamengu mna kemu. Alawaka gwalu jengwabi. Lekamang tongche kelu konglekta gwa. De amudani. Wari tisazi jubia luensembi. Digao pautra dwara. Debi mijiwa gu jayo. Nao jong shi jong tubi. Hu gwine gu pitra dwagiri. Digao siya gu dong akanyebi bo. Ngalu yama ga digao ye kambo ma. Piensi, chousi. Alawaka mogu piantan yama. Di mogu piantan ma. Tigao sao sao te anine, ala waka ga nebulu gu nilu ya ma. Di ala waka mo piang ma, tigao yin lu lu gao sai piang we ma. Sae siyai tire tai me, ala waka nebulu ga ayan jen jo yasate balu. Piya shin tu nire gubay ma, tanyata de kubu, ala waka balu asao taare. Ketra ba balu gu kwintang bi, gubay ma de wini ro mure. Di say ma ala waka balu ga, hi mwina natabe asi wita nire li, era asao ane taane. Gendra ba balu ga ala waka balu gu dwa bjo xiao te. Gwada ma ya handi, asin ye gu bai mande ma wini ba re xin balu me. Di lu cha ti ya yo, do da re bao gwe bi, piya xin xi ya, xiao la jengwa, nien to yo gwa, piya ga di ya bia re. Di ma ala waka, do da re bao gwe bi, aliyya atang, yuzena chao se xi re. Gila ta atang chwa gu, leya chene saong ni lai da, gila ta atang say se amwa mwa, piu cha dwa da de gwa. Nga ala waka balu re hi, ay lu jengwa bi piya shengu li bie mongdai ne tai de. Si lai dui pan sen bi, si ni ta de piya sheng ba mam pie pu. Di nao, kaba bie, mu ji yua cha, nien sen ta bie yo. Niswa piya shengu, ni pao miya dang su ge bu. Wen jeng a, di bie di dong ri, si ni ta re. Dan liya mu ri pan sen bi, piya sheng si ya gu yua cha bie ne. Piya sheng ye dugu jang, dan buin bao bao ne, na ta ban lui pie si ge re. Piyan shengu balu ma nien se ta piyan lu miyare so. Bwepyu lana ne, te piro pipyan yo. Bwepyu lana asuangu, biopya me saai siya. Ala waka balu dota pakwe lu, bwepyu lana ne, gonggengu pila yin. Tase nane long long mumiyo arobu, mukhaong yo kwa. Bwepyu lana ne, mibiengu pila yin. San nane long long, mibieng mijuan bi, ba te bema ma pao dobu. Shitamya, shiri, chachin, bulang, wasu, kantao gong yo. Eri jau siya gong ne. Bwepyu lana ne pia lai da. Bwepyu lana ha. Piyan shen shi yao do. Che to basu pia dwa yo re. Era miyan bi ala waka sen sa re. Ngaye do da. Ngaye aswan ta. Lana dwi de guri ne. Mong mong jie dwa ang tai le. Shen ji gwa da ma ba mam pia ba la. Tuwa bu bi ro. De gu ji wa la lu sen sa bi man cha ge re. Bi zi ga se to ge re. Nao so ma ro. Shen gwa da ma piyan shen diya aso ama ma. Do da ne nita diya ru ye. San jen bata bong gu. Nao wen diya ya bi nang da ru ya la re. Piyashin ye, binyago, tilaanggo ye, dambugu tishi bi, shong ma tantiya nakwa pshete. Huisi kai saari gu bebi ye nao, diya aso ma aso, alawaka balu piyashin gu ukai kere. Eri alawaka balu ye, mula batama buwa gu, asi ye ne kobi modu na gu, mo inga song le nao, alawaka nebalu se wena bi, jantan yesata po, alawaka balu se wena gu, alawaka mo ao ne lo kare, aku nga pisi tupi jane. Nga suwa lungwa lama kemu, nga maare kwa, lutiyao ye say shiwu nga mati me miye me, wimye na dkure jibi, jandane ala waka mo tuin bimira nga maabi. Hu, mata nang duwa bu kwa, nga ye pitri ba, lungwa lama piti ne asi yin mo gu, wimye na ne lo bimira, shuap ya dromye say siya, ta chong au lan siya be pipi, piyao ka si yin bina ne siya be pipi, kupye nya ne si yin me suwi sin sin sa cha lo cha wa, gu chong pa wari bie, me ye cha, shuap su, Yesu ma phe ma myo long wa ma lo ja ba ne lo di ni ya a ni nit ta yak khan chin ma ri sai sia ngwe mae ye ngaye twa ya ma kwa sia ji ku nge so ye chang sa byo ba au kham ya e byo ya ma bo byo ya ma bo di ga mi ni ta mai ban bwa tat lan ne a pye khan ya bi pyaot chat da kaung twa de ta ni nga so byan bo la yo ai ni ga chaw rin gung ya ma a lu win ne ni kwa
Anak yang so, alu jiza ta, dream wibo, alu shemya amiga, kusam mane, macet sure. Siangan shempu alu we, mana kali, mewah siari koa, jendara lama lagu. Nini bayi ma, silang le, suara si nenek ma piabi, piala cara bo. Uzi wanga, tawai gua, kini gongga tawai, jawari juga tawai. Di ma, jawari juga uzi wanga, mana abya ma, mana kane ekano, betina kau, ngasu yau cara bo yo. ว่ากังสาระแต่ด้วยเวลูกว่าตัวมีนอแต่ตีด้วยแรงตัวใจอยู่จะช่วยกันเลยแม่แต่เธอวิ่งช่างจาระบ่อู้สิวันนวายเลยงั้นสู้จังตีลูกแม่แต่เธอวิ่งในใจเลยจะช่วยกันเองเปลี่ยนตัวใจเลยแม่แต่เธอมาโรอู้สิ่งดีก็กูยินดีให้ลองดีกูสั่งจ้าเป็นนี่เจ้าพอดีอู้สิวันกันเลยที่สุดก็กังในตะกว่างั้นสู้ยาวลาบีอู้สิวันชิมาแล้วเขาดีบีแต่เช้ามาสู้ในตะกว่าอู้สิวันกันเลยงั้นสู้จังตีลูกอู้สิอดีจะไล่เด้ให้กังยาเลยไปลูกมาที่ยาเลย เลยไว้มาเป็นแม่ลาลูกว่ากูสู้ยาจ้าจ้ามาไม่รู้เจมูสัตย์ดีพี่เก๋กว่าอุ้ยสิดีเดียมยาดีเอ๋ป้ากูเท่ไรจ้ะเมนูอาหารเสร็จมั้ยตีบูตาพี่ที่ที่ว่าไม่พี่เอ๋ล่ะสัตย์ดีอะไรงั้นสู้อะไรเหวี่ยงกันเลยมันน่าเลยที่ใครนะเมนตากันเลยกังลีกูเลยมันน่าเลยกักใครนะอากงเลยเป็นจานเลยมีมาตีไหนมาการไหนด้วยกูที่มาอารมณ์เชิงก้าอุ้ยสิวันกูทำไมสาวลาเขาไว้ยอท่านเอ๋วันตาบีอุ้ยสิดีจะไล่เดียมยาดีสัตย์ดี มอนี่วิ่งกูสู้ยาไม่รู้เจมูงาดีสุดดีโฮกังกาซันที่มาอารมณ์เชี่ยไม่เชื่อสู้กันงั้นสู้ตัวรู้ทำไมจีไม่รู้เหตุขมยาวไม่มาเจอเนี่ยมีอะไรดีเลยโฮโฮฮ่ามีอะไรล่ะเก๋กว่าเฮ้เฮ้งั้นสู้งั้นสู้มีอะไรกูเล่นตีเนี่ยแล้วดูนะมีอะไรลุยอู้สิโยเลยจ้าตัวเลยที่มาเจเน่อู้สิตาลีกางั้นสู้กูวันละเข้าด้วยละคุยเดียเนี่ยวิญญาณอากงโยโย่แต่เด็กเชี่ยกงบีอาละวะก้าเลยเฮ้ตีจ้ากว่า งั้นสู้อ่ะอาละวะก้ากว่าลูกอบีคงเป้าแกนจะทุ่งเจลูรีไว้หน้าสวยเฮ้งั้นสู้มาเลิกไปไหนจังมามาเลยงั้นดูยี่ตัวสังเกตฮะอเมริตีบาบิโตอารมณ์เชี่ยไม่เชื่อปู่กูเล็บใหญ่ใหญ่เลยจ้าแม่ได้เชี่ยลุยบีมีจีมาลุนีบ้าโยที่มางั้นสู้ก็ล่าเส้นทางเลยอารมณ์แม่ได้แต่งกูเล็บตีเนี่ยทุ่งไหลเจ้าฮ่าแต่งจู่ตัวไปเฮ้แต่งดีก็งั้นสู้ยังเล็บตีทุ่งเจ้าจูบีโรแม่ได้แต่งเนื้อลู อ่ะมูอีตัวว่าโยปีเดียวกับปีเจ้าจีเอตุกับเจ้าจีที่มากูยินแล้วเลยเส้นชาเป็นนี่เลยอุ้งเส้นตัวปีลาบีแต่ก็ฮะจีไปเลยเชื่อป่ารู้มาเล่ากังมาอุตกะพยายามเล่าพงจีเล่ากูเนี่ยมาใส่เงินมาปานเนี่ยเพนี่จีจ้าจีกังติงกังเว่พยายามตาลงกูยังยังแบบอยากพยอนี่ละไม่ยังเลยจ้าแต่ก็จ้าจีกังอุ้งเส้นกูเอาเงาเลยจ้ากว่าเงาเลยเปลี่ยนปีลาเลยรู้จะอุ้งพยอนหรือตัวพี่จีละพ่อเงาเยาตรงเงาสัวอุ้งเส้นกูอ่อนนี่ละที่มาเป็นรู้จ
Enji mapa jobyang jine. Shienpan ne jomayo. Lamang na pan mayo ingwadwi. Ganaan saari bhi ni rawe. Xiong rong tong tua lo kwa. Pasuru du hui chare. Tu ji yara alu tamin wanga saabi. Cha la bong me. Basan ma le tamin ziri bhi ni de. Nasu ne uzen li cha wenbi. Hei tenge. Doro. Kimya ba le. Di zan lo la. Uzen bio yin na li ba kwa. Kimya zang name jabu la. Jabu ba le. Ala waka ngasu ba. Tiye wimu xiong ne. Dwa zan ya. Ke. ไอ้หลอเปียวบีอิงกวนเนี่ยโพธิ์ศีญญ์ก็ละตีตั้นทุไลตาดีมาอิงกวนตุยเนี่ยลูจีก็ลิกเนี่ยวนละเนี่ยงะซูเยละตีก็ตุยเนี่ยญาละวาเนี่ยส่องต้งไลตากว่าอลูมาชื่อนี่เดลูริยองาบาอั้นอ้อตั้วจาราบ่กว่างะซูนอกเปลี่ยนกันไปลืนเล้จาตัวละหิจีซันงะซูตุยละกูนาลุคานี่ดากว่าอาละวะกะหิงะซูจ้องวาปิ๊ดละลีเล้กูคองไลเจอิงกวนจีก็เลยลีเล้กูลั้วกันเนี่ยงะซูเนี่ยอะเปียคองแตตั้วตากว่า เอลูลูจิอาลีเดมาอาละวะกะงะซูเยงเหงไถกูพะนองเนี่ยปอกชะไลตาหิอัมลีตีบาบิบยาอาละวะกะงะซูเมจีวองกูคุยจาจาบิงเหงไถกูละวะเนี่ยอ้อลูโลนี่ดากว่าละงาจองจามาตูรีซีตาลูงะซูตอกเจ็ดขับปิรออโพจีกูจ้วนโทลูญาเจเนี่ยส่องกันเอ็งกวดจีกะงะซูเยวนลาเดฉิบวากูไกซอกปิรอลีเดมาแห่งวีดาหิฮะงะซูรอคันยาบิหิอะบะฉะวาบยาอติตาลุบา ว่าให้ออกกองจ้าไปเหรอลูจิอางั้นสู้กูเลี้ยมาหมู่ยันไปเลื่อนไปไหนดีกว่าว่าจะเปลี่ยนจอลุ่นตัวย่อที่มาอู้จีตารีไว้ใช้เลยจ้าละงาจูเบียวตาไปกว่าเสียงกูอามาแค่เนี่ยยันแต่งงากูไม่สอกันเนี่ยจีนังเงี้ยไม่เลิกไปเนี่ยลูกคือรถตัวไปอาละวะกางั้นสู้บ้ามาเปลี่ยนไม่เลิกไหนดีกว่ากันใจย้ายเช่าทุ่งเจ้าจ้ามาลู่เลยเอาให้เนี่ย งาลีเอาเสียงกางเนี่ยอิงกว่าส่งเนี่ยลูจิโอเงี้ยจีนี่ลงมาไปอิงกว่าส่งเนี่ยลูจิอา
ngasih mak layak ngaku saji dan YouTube piadare. Alawaga ngasu biye, alawaga mosa YouTube desia lalu lebekwa, tapi wang dah sata. Tu elu jopi cilen jene cuitwa yoga, ngaye jole ma jatim piang ni tadare, ngatwa tadare puji go. Dale ngaye tapi alawaga ngasu luduan go dale cine mide, ngasu walau karan lu, ja. อาลาวกาเรกว่าหรือมาออนไลน์ด้วยบุไว้ทุ่งใจใช่ในใจจามากเวบีตัวแต่งเย็นๆแต่ที่เล่นเนบีตัวเย็นนี่มาแต่จีอุปโภคจังแล้วเราอยู่ตั้งแต่จีเนอเหตุจามีนี่เลยเอ็นะอาบ้าเอ็ปัวมาจงเกียร์เรียบเชฟเองามาด้วยวันเลยกว่าอาบ้าอุ้ยใส่บังกะตัวเย็นดุยจังสแลงกูอาซังตะไลปาร์เลยอาบ้าเบี้ยวใส่เสียหูอิงกว่าเนบาจีกูอยู่ตีลาบัดดีบุจะเข้ามามันยิ่งบุบุตัวปาร์เลยตีลา ส่วนนั้นเราต่อส่วนนี้ใช้เสียเยอะตู้ตู้เย็บผนังจะไม่บีงั้นส่วนใหญ่อาละวังก้ามอนี่ก็ชกตัวเลยเอ้าเสียเราเก่าเนี่ยงั้นกูเลยตู้ตีนี่เลยตู้ตีปีตัวบังก้างั้นเอาหนังได้ยาสีดำไปกูเอ็ดีป้ากูหนังไปตู้ตีละมาตู้รัวบูป้าไปรู้จักที่เอาแล้วเป็นยังไงส่วนอาจจะเสียเยี่ยเป็นยังไงรู้กูสนุยยาอะไรเปล่าที่จังกูหนังนี่มาใช้เยอะจังรับใช้เสียนั่นเลยป้าองกู จีโน่กูแกงเต้นดูยามาโมลาลงกาในยามยาวเวนี่บัวเสียจีอุ้ยสีปางในจุดปีเดียวน่ะส่งเพื่อเช็คชาลัยปาร์เลยที่ว่ามาจีโน่จะออกมาบ้างปรีเตมยาคุณน่าเสียงเคียร์ลากาโร่สายตื่นมองอยู่ไม่ตั้งเลยยิ่งตาชาเลยอาลาวากะงั้นสู้สุดเลยสแลนลีวาชิอะคุลุมยูเวแกมียาเซนเจสแลนลีริโกเต้นเซบิโอมาพิจารณาจะมารู้เหตุชาลีกาเน่ท้าวเลนปีเมสแลนลีริโกวิญญาณน่าเซนเปียบุปรีเตจิโกเคมียินิสวาเน่เพกอลัยปาร์เลยชิอาลังเกิดที่สุดจะมาเลย